전에부터 이제 윤석열 네네. 탄핵은 좀 힘들 거다. 네. 이렇게 이야기하셨어요. 네네. 근데 아직도 유효한지. 저는 아직 유효합니다. 아, 유효하다. 네. 아직 운이 끝나지 않은 거예요, 이건? 그러면? 운이 끝나긴 끝났죠. 근데 이게 뭐라고 그러지? 아마 버틸 때까지는 버틸 거예요. 근데 이게 과연 탄핵이라는 그 이름이라고 해야 되지? 그게 말이 합당하게 될까? 합당하게 될까? 그 탄핵이라는 단어로 해서 될까? 그게 의문이라는 거죠, 저는. 요번 계엄령 때문에 좀 될 수 있지 않나? 근데 쉽게 말해서 박근혜 대통령이 탄핵을 당해서 하야를 한 거잖아요. 내려간 거잖아요. 근데 따져보세요. 박근혜 대통령이 어쨌든 그 탄핵하면서 재판을 받고 뭐 신문을 받고 뭐 이런 기간이 있었잖아. 근데 박근혜 전 대통령이라고 해야 되는지 박근혜 씨라고 해야 되는지 모르겠지만 그분 같은 경우는 그래 처음에는 좀 아니다 이런 것도 했지만 다 밝혀지고 나서는 어떻게 순순히 응해서 어쨌든 재판을 받고 탄핵을 당한 거잖아요. 근데 지금 윤석열 대통령 같은 경우 어떻게 지금 속속들이 밝혀지는데도 어떻게 최대한 버티기. 버티기 미루고 지금 뭐 측근들도 이미 다 만세 부른 상태고 그런데도 자기는 모른다 아니다 끝까지 지금 오리발을 내밀고 있잖아요. 이걸로 앞으로도 조금 시간이 좀 더 오래 걸릴 것 같아요. 그래서 올 안에 뭔가 해결이 날까? 탄핵이란 이름으로 그런 생각이 드네요. 좀 힘들다? 네네. 운은 끝났다, 네, 근데. 운은 끝났지만 과연 진짜로 탄핵이라는 명목하에 진짜 하야를 할 건지 아니면 쉽게 말해서 본인 스스로가 자진 사퇴를 할 것인지 그게 문제인 거죠. 그게. 근데 계엄령 넌 잘못됐지 그거는 그 말도 안 되는 거고. 아유, 내가 있잖아. 근데 그러니까 그 계엄령 때문에 예. 이제 이렇게 된 거잖아요. 그쵸. 어쨌든 이렇게 됐는데 계엄령 안 했으면 안 해도 말은 많았겠죠. 또 다른 사건을 터뜨린 이슈화가 돼서 하긴 했겠죠. 근데 그때 돼도 과연 이 사람이 순순히 응할까? 인정할까? 왜냐하면 이 사람이 누구나 다 알고 있잖아요. 법에 대해서는 진짜 빠삭한 사람이고, 응? 어떻게든 진짜 미꾸라지처럼 다 요리조리 빠져나갈 궁리를 지금 하고 있는데, 지금 빠져나갈 구멍도 없는데 어떻게? 모르세. 이러고 있잖아요, 지금. 근데 이게 버티기 작전을 아마 할 때까지 할 거예요, 진짜로. 지금 뭐라지? 재판 날짜도 헌법재판소 맞나요? 거기서 뭐 어쨌든 법원 아니 재판 날짜도 잡히긴 했지만 어떻게든 빠져나가고 미루고 하겠죠. 그리고 된다 해도 본인은 아마 인정 못 할 거야. 요번에 인정. 서부지방법원 네네. 그 서부지법 폭동이 일어났잖아요. 서부지원. 그렇게 얘기하면 뭐냐면 그 사람들은 폭동이 아니다 이렇게 얘기하겠죠. 응? 네. 근데 그게 이제 윤석열 때문에 일어났다 이런 얘기들이 있는데 이게 맞나? 맞죠? 아, 맞다. 그리고 나 근데 하나 물어볼게. 그 사람들 막 어쨌든 넘어가고 뭐 별 생쇼를 하는데 본인들 집을 모르는 사람이 그렇게 한다고 하면 쉽게 말하면 가택침입이 되는 거기 때문에 어떻게 본인들도 아마 경찰에 신고하고 고소하고 별짓거리를 다 할 거야. 근데 더군다나 거기는 한 나라의 기관이야. 국가기관. 그렇잖아요. 국가기관을 침범했다는 거는 쉽게 말해서 가택침입이 아니라 더 큰 벌이 되겠죠. 무슨 용어가 있겠지. 그런 용어를 잘 모르니까. 근데 거기다가 그냥 집만 갔으면 됐는데 난동을 부리고 뭐 경찰들도 패고 막 집기 같은 거 뭐 집기라고 표현해야 되는지 모르고 그런 것도 부시고 막 이랬다며요. 그게 일반 집에 가서 그렇게 행패를 부린다 해도 죄가 큰데 국가기관 더군다나 법원 그런 법을 다루는 그런
공간을 그렇게 난동을 부린다는 것 자체가 일반 상식선에선 절대 있을 수 없는 일이고 일반 상식선에선 하지 말아야 되는 일이거든요. 근데 그거를 뭐 나는 억울하고 뭐 어째서 나는 나라를 위해서 어쩌고 저쩌고 그거는 자기 합리화야, 자기 합리화. 그러니까 그거는 말도 안 되는 소리야. 그거는 진짜 폭동 맞지. 폭동. 그러면 그 사람들은 좀 어떨 것 같아요? 법적 책임을 당연히 받죠. 법적 어. 책임. 아마 조금 세게 맞을 것 같아. 예를 들어서 뭐 직기를 부시고 뭐 폭행을 하고 그런 거는 아마 조금 다른 예를 들어서 술 취한 사람들이 뭐 경찰을 때리고 뭐 직기를 부신 그거에 비해서 굉장히 좀 세게 받을 것 같아요. 일단 윤석열 탄핵은 조금 힘들다. 힘들다. 틀리면 어쩔 수 없고. 기도 가야지. 그러지. 또 100일 기도 가야 되나?